나는 아주 오래전부터 사람을 두려워했다. 누가 나를 때렸기 때문도 아니고 누가 내 것을 빼앗아 갔기 때문도 아니었다. 그저 사람이라는 존재가 무엇을 생각하는지, 무엇을 원하고 무엇을 싫어하는지 알 수 없어서 늘 겁이 났다. 어른들의 웃음은 갑자기 끝나고 어른들의 화는 이유 없이 시작되었으며 어제는 옳던 말이 오늘은 틀리다고 했다. 나는 그 변화가 두려웠고 그 변화 속에서 내가 어떤 표정을 해야 하는지도 몰라서 속으로 땀이 났다. 어쩌면 나에게 필요한 것은 설명이었을지도 모른다. 이럴 때는 이렇게 하면 된다는 단 한 번의 안내만 있었어도 나는 덜 흔들렸을지 모른다. 하지만 누구도 나에게 알려주지 않았고 나는 묻는 법조차 배우지 못했다. 질문은 위험했다. 질문을 하면 내가 모른다는 것이 들켰고 모른다는 것이 들키면 나는 이상한 아이가 될 테고 이상한 아이가 되면 사람들은 내게서 등을 돌릴 거라는 확신이 내 안에 너무 일찍 자라나 버렸기 때문이다. 그래서 나는 관찰하기 시작했다. 웃는 타이밍과 고개를 끄덕이는 각도, 억지로라도 웃어야 하는 순간과 조용히 입을 다물어야 하는 순간을 마치 외우듯 익혔다. 사람들의 말은 종종 의미보다 분위기가 더 중요하다는 것도 알게 되었고 논리보다 표정이 더 큰 힘을 가지고 있다는 것도 깨달았다. 그 사실을 깨닫는 동안 내 속에서 무엇인가가 조금씩 바뀌어 갔다. 나는 내가 어떤 사람인가를 찾는 대신 사람들이 원하는 내가 어떤 모습인가를 만들기 시작했다. 학교에 들어가면서 그 작업은 더 빠르고 더 정교해졌다. 나는 아이들 앞에서 웃겼고 교실에서 분위기가 가라앉으면 엉뚱한 소리를 던져 웃음을 끌어냈다. 내 농담은 뛰어나지 않았지만 내가 부끄러움을 모른다는 듯 과장된 몸짓을 할 때 사람들은 이상하게도 편해 보였다. 그들이 편해지는 것을 보는 순간 나는 살아있다는 느낌을 받았다. 사람들의 편안함이 내 안전을 보장해주는 것처럼 느껴졌고 그 안전을 위해서는 더 크게 웃고 더 바보 같은 척해야 한다는 결론에 도달했다. 사람들은 나를 박다고 했다. 나는 그 말이 칭찬인 줄 알았지만 어느 날 문득 그 칭찬이 내게 붙은 꼬리표라는 것을 알았다. 그 꼬리표가 떨어지는 순간 난 아무것도 아닌 사람이 될 것이다. 그러니 나는 밝음이라는 가면을 붙이고 살아야 했다. 나는 그 가면의 접착제가 점점 강해지는 것을 느꼈다. 처음에는 필요할 때만 웃었던 것 같은데 어느새 웃지 않으면 불안해지고 웃지 않는 내가 낯설어지는 상태로 변해갔다. 집에서도 나는 비슷한 방식으로 살아갔다. 가족들은 내게 큰 기대를 걸었고 나는 그 기대가 무서웠다. 기대는 칼처럼 느껴졌다. 기대는 사랑의 다른 이름이기도 했지만 내게는 실패할 때 돌아오는 별처럼 느껴졌다. 가족들 앞에서 나는 더 열심히 괜찮은 아이로 연기했다. 착한 말투, 순한 표정, 말대꾸를 하지 않는 태도.
타인의 요구를 먼저 파악하는 눈치. 그렇게 살아가면 적어도 혼나지는 않는다. 그런데 이상하게도 혼나지 않은 날이 늘어날수록 내 안의 공포는 줄어들지 않고 오히려 늘어났다. 나는 종종 혼자 있는 방에서 숨을 크게 들이쉬었다. 그때만큼은 웃지 않아도 됐고 얼굴을 움직이지 않아도 됐다. 하지만 혼자 있는 시간이 길어지면 이번에는 다른 종류의 공포가 찾아왔다. 내가 정말 아무도 아닌 사람이 되는 것 같은 공포였다. 사람들 속에 있으면 숨이 막히고 혼자 있으면 존재가 흐려졌다. 나는 어느 쪽으로도 안정적으로 살 수 없는 사람이었다. 나는 내 안에 두 사람이 살고 있다는 느낌을 받았다. 사람들 앞에서 웃는 나와 사람들 뒤에서 떨고 있는 나. 그 둘은 서로를 모른 척했고 서로를 구해주지 않았다. 웃는 나는 점점 능숙해졌고 떨고 있는 나는 점점 조용해졌다. 나는 어느 순간부터 떨고 있는 나를 진짜 나라고 부르지 않게 되었다. 진짜라는 말은 위험했고 진짜는 들키기 쉬웠다. 진짜가 들키면 끝장이라는 믿음이 이미 내 뼛속에 들어와 있었기 때문이다. 그렇게 나는 어린 나이에 인간이 되는 법보다 인간처럼 보이는 법을 먼저 배웠다. 그 배움은 칭찬을 가져왔고 칭찬은 더 많은 연기를 요구했으며 연기는 내게서 차츰 나를 빼앗아갔다. 나는 아직 아무것도 하지 않았는데 이미 지쳐 있었고 아무도 나를 버리지 않았는데도 이미 버려진 기분을 품고 있었다. 그리고 그 기분은 시간이 지나도 사라지지 않았으며 오히려 내 인생의 밑바닥을 조용히 넓혀갔다. 도시의 불빛 아래에서 더 깊어지는 어둠. 나는 도쿄로 갔다. 누군가에게는 도쿄가 시작의 도시였지만 내게 도쿄는 숨을 수 있는 구석이 많다는 점에서 매력적이었다. 시골에서는 얼굴이 남고 얼굴이 남으면 말이 따라오며 말이 따라오면 내가 누구인지 들키기 쉬웠다. 하지만 도쿄는 넓었고 넓은 곳에서는 사람의 존재가 가벼웠다. 가벼워진 존재는 덜 들켰고 덜 들키는 삶은 조금 덜 무서웠다. 학교에 다니며 그림을 배웠지만 그림은 내게 구원이 되지 못했다. 캔버스 앞에서조차 나는 타인의 눈을 상상했고 내가 그린 선이 어떤 평가를 받을지 먼저 떠올렸다. 평가라는 단어는 내게 늘 목숨처럼 따라붙었다. 누군가가 내게 좋다고 말하면 잠시 숨이 튀었지만 곧바로 그 좋음이 언제까지 유지될지 계산하게 되었다. 칭찬은 끝을 예고하는 종소리처럼 들렸고 종소리가 울리면 나는 다시 뛰어야 했다. 그러나 나는 술을 배웠다. 술은 내게 이상한 평화를 주었다. 술을 마시면 사람들의 얼굴이 덜 날카로워졌고 말의 의미가 덜 정확해졌다. 정확함이 사라진 공간에서는 나도 조금은 덜 긴장해도 됐다. 나는 웃음을 덜 만들어도 됐고 눈치를 덜 세워도 됐다. 내가 어느 타이밍에 고개를 끄덕여야 하는지도 덜 중요해졌다.
술잔이 오갈수록 세상은 흐려지고 흐려진 세상은 나를 덜 아프게 했다. 나는 술자리를 찾아다녔다. 누구와 함께 마셨는지는 중요하지 않았다. 중요한 것은 그 자리에 조용히 망가져도 괜찮다는 공기가 있다는 사실이었다. 사람들은 취하면 말이 많아지고 말이 많아지면 스스로도 자신이 무슨 말을 하는지 모르게 된다. 그 틈에서 나는 숨을 쉬었다. 나는 내 속의 공포를 감추지 않아도 되는 것처럼 느꼈고 그 착각이 너무 달콤해서 자꾸만 같은 길로 되돌아갔다. 연락은 엉키고 돈은 바닥나고 약속은 흐려졌다. 그러나 나는 무언가를 잃는 것이 두렵지 않았다. 나는 이미 오래전부터 이를 준비만 하며 살아왔고 잃는 순간이 오면 차라리 편할 거라고 믿고 있었기 때문이다. 사람들은 내게 너는 방탕하다 라고 했다. 그 말이 맞을지도 몰랐다. 하지만 나는 방탕을 즐긴 적이 없었다. 나는 그저 견디지 못하는 시간을 다르게 접어두는 법을 배웠을 뿐이다. 어떤 여자를 만났고 어떤 여자에게 기대었으며 어떤 여자에게서 도망쳤다. 나는 사랑을 잘 몰랐다. 사랑이라는 단어는 내게 늘 다른 의미였다. 사랑은 위로가 아니라 불안이었다. 누군가 나를 사랑하면 나는 그 사랑을 유지해야 했고 유지하지 못하면 나는 나쁜 사람이 되었다. 나는 나쁜 사람이 되는 것이 무서웠다. 나쁜 사람보다 더 무서운 것은 이상한 사람이 되는 것이었고 이상한 사람이 되면 사람들은 내게서 시선을 거둘 것이다. 그러니 나는 사랑을 받을수록 더 불안해졌고 불안해질수록 더 누군가에게 매달렸다. 그 모습은 내가 살아있다는 증거이기도 했고 내가 살아갈 수 없다는 증거이기도 했다. 결국 나는 한 번 삶을 멈추려고 했다. 그것은 격렬한 결심이라기보다 오래된 피로의 결론에 가까웠다. 나는 어떤 이유로 살고 있는지 모르겠고 어떤 방식으로 살아야 하는지도 모르겠고 사람들 속에서 웃는 법만 남아있는 내가 더 나로 느껴지지 않았다. 나는 그저 이쯤이면 충분하지 않나 라는 생각을 했다. 그러나 나는 거기에서도 실패했다. 실패는 내게 낯설지 않았다. 나는 항상 어딘가에서 조금씩 실패해왔고 이번에는 실패가 더 크게 보였을 뿐이었다. 사람들은 나를 붙잡아 살려냈고 그들은 그 일을 선행이라고 여겼다. 나는 선행이 고마우면서도 무서웠다. 고마움은 빚이었고 빚은 갚아야 했기 때문이다. 그때부터 나는 더 조심스럽게 웃었고 더 성실한 척하려 했으며 더 회복하는 사람처럼 보이려 했었다. 회복하는 사람은 인간 사회가 좋아지는 표정 중 하나였고 그 표정을 하면 적어도 잠시 동안은 안전할 것 같았다. 하지만 안전은 오래가지 않았다. 나는 술을 끊지 못했고 관계를 정리하지 못했고 미래를 세우지 못했다. 나는 계속 같은 구덩이 가장자리를 밟고 있었고 발밑의 흙이 서서히 무너지는 소리를 들으면서도 다른 길을 선택할 용기를 내지 못했다.
이때부터 나는 어렴풋이 알기 시작했다. 내 삶의 문제는 타락이라는 단어로는 설명되지 않다는 것을, 그리고 내가 무너지는 방식은 소리 없이 진행된다는 것을 말이다. 평범함을 흉내내다 무너지는 밤. 나는 누군가의 도움으로 다시 일상에 들어가려 했다. 세상은 내게 이번에는 제대로 살아보라고 말했고, 나는 그 말이 너무 커서 오히려 숨이 막혔다. 제대로라는 단어는 늘 나를 압박했다. 제대로 웃고, 제대로 말하고, 제대로 사랑하고, 제대로 일하라는 요구는 내게 칭찬이 아니라 형벌처럼 느껴졌다. 나는 제대로라는 것을 한 번도 해본 적이 없었고, 해본 적이 없다는 사실이 들키는 것이 늘 두려웠다. 그럼에도 나는 결혼을 했다. 나를 믿어주는 사람이 있었고, 그 믿음 앞에서 나는 잠시 마음이 풀리는 듯했다. 누군가가 나를 의심하지 않는다는 사실이 너무 낯설어서 나는 그 낯설음을 행복이라고 착각했다. 우리는 소박한 생활을 시작했고, 방 안에는 따뜻한 기운이 돌았다. 나는 그 따뜻함이 오래가길 바랬으며, 오래가길 바란다는 마음이 생겼다는 사실 자체가 내게는 기적처럼 느껴졌다. 하지만 기적은 유지되는 법을 모르는 내게 오래 머물지 않았다. 믿음은 아름답지만 동시에 무서운 것이었다. 믿음이 있다는 것은 기대가 생긴다는 뜻이고, 기대가 생긴다는 것은 실망이 생길 수 있다는 뜻이다. 나는 실망을 견딜 자신이 없었다. 나는 누군가가 내게 실망하는 표정을 짓는 순간을 상상하기만 해도 손끝이 차가워졌다. 그래서 나는 더 노력했다. 노력은 내게 익숙한 연기였다. 웃음을 연기하듯이 성실함도 연기하면 된다고 믿었다. 나는 좋은 남편처럼 보이려 했다. 말투를 고르고 약속을 지키고 상대의 표정 변화를 읽으며 적당한 반응을 내놓았다. 그러나 그 모든 행동에는 나를 들키지 말자는 목적이 숨어 있었다. 나는 사랑을 주기 위해서가 아니라 사랑받는 상태를 유지하기 위한 행동이었다. 그 차이는 작아 보이지만 내 안에서는 거대한 균열로 자라났다. 나는 점점 더 피곤해졌고, 피곤해질수록 내 안의 공허가 커졌다. 공허는 술을 부르는 소리와 닮아 있었다. 나는 다시 술을 마셨고, 이번에는 더 조용히, 더 습관적으로 마셨다. 술은 겉으로 드러나는 폭발이 아니라 내 안에서 진행되는 침몰이었다. 나는 술을 마시면서도 이 정도는 괜찮다고 생각했지만, 괜찮다는 말이 입안에서 굴러갈수록 그 말은 점점 더 거짓처럼 느껴졌다. 나는 거짓말에 익숙한 사람이었고, 익숙함은 죄책감마저 무디게 만들었다. 어느 순간 나는 한 번의 실수로 모든 것이 무너질 수 있다는 것을 알면서 멈추지 못했다. 멈추는 순간 나는 나와 마주해야 했고, 나와 마주치면 나는 내가 얼마나 비어 있는지 확인하게 될 것이 뻔했기 때문이다. 나는 내 빈틈을 두려워했다. 빈틈이 보이면 다른 사람들도 그것을 볼 테고, 그 순간
나는 다시 이상한 사람이 될 것이다. 이상한 사람이 되는 것을 피하려고 나는 더 깊이 들어갔다. 그 모순은 내 삶의 바퀴처럼 계속 굴러갔다. 결국 신뢰는 금이 갔다. 신뢰가 깨지는 소리는 크지 않았다. 그곳은 유리처럼 한 번에 산산조각 나지 않았고 젖은 종이처럼 천천히 찢어졌다. 나는 상대의 눈에서 조금씩 사라지는 믿음을 보았고 그 믿음이 사라지는 과정을 붙잡을 힘이 없었다. 나는 변명할 말도 사과할 진심도 준비하지 못했다. 나는 늘 준비만 하다가 실패했고 이번에도 준비만 하다가 실패했다. 그 후로 나는 살아있다는 것이 죄처럼 느껴지기 시작했다. 죽고 싶다는 생각이 폭풍처럼 몰아치는 것보다는 살아있는 게 매 순간 빛처럼 쌓였다. 사람들에게 미안했고 나 자신에게도 미안했으며 미안함을 갚을 방법을 몰랐다. 나는 미안함을 갚기 위해 더 착해지지 못했다. 착해지는 법을 모르기보다는 착해지려는 시도 자체가 내게는 새로운 연기처럼 느껴져 더 견디기 힘들었다. 나는 점점 관계에서 물러났다. 기대를 만들지 않으면 무너지지 않을 거라고 믿었지만 기대를 버린 자리에는 고요한 절망이 남았다. 나는 그 절망이 이상하게도 익숙하다는 사실에 놀랐다. 절망은 내 오랜 친구 같았고 나는 그 친구와 함께 있는 시간이 더 편했다. 사람들은 나를 회복시키려 했고 나는 그 노력이 오히려 부담스러웠다. 회복은 목표가 되었고 목표는 실패를 낳는다. 나는 실패를 너무 많이 했으며 더 실패할 용기가 없었다. 인간 실격이라는 판결문. 나는 마침내 요양시설 같은 곳으로 옮겨졌다. 거기서의 시간은 느렸고 느린 시간은 내게 이상한 평안을 주었다. 사람들은 나를 더 이상 이해하려 하지 않았고 이해하려 하지 않은 사람들 앞에서 나는 오히려 편했다. 이해받으려면 노력은 내게 항상 연기였기 때문이다. 연기를 하지 않아도 되는 공간에서의 얼굴이 편했고 얼굴이 편해지니 마음이 움직일 여유가 조금 생겼다. 그 여지는 행복이 아니라 무감각에 가까웠지만 무감각도 때로는 구원처럼 느껴졌다. 나는 웃지 않았다. 웃지 않아도 누가 나를 나무라지 않았다. 그 사실이 내게는 낯설었다. 나는 평생 웃어야 살 수 있다고 믿어왔고 웃지 않으면 끝이라고 생각해왔다. 그런데 끝은 오지 않았다. 끝이 오지 않자 나는 또 다른 감정과 마주쳤다. 허무였다. 내가 그렇게 두려워한 끝이 오지 않았다면 내가 그동안 지켜온 모든 연기는 무엇이었을까? 나는 그 질문을 천천히 삼켰다. 질문은 여전히 위험했고 나는 위험한 것을 오래 바라보지 못하는 사람이었다. 그래도 나는 과거를 떠올렸다. 어린 시절 시작된 그 공포, 사람들의 표정 앞에서 얼어붙은 마음, 들키지 않게 만들어낸 웃음과 농담. 그 농담이 칭찬이 되었고 칭찬이 의무가 되어
의무가 족쇄가 되었던 시간들이 떠올랐다. 나는 그 모든 것을 하나의 문장으로 묻고 싶었다. 나는 내 인생을 설명할 단어를 찾고 싶었고, 그 단어가 있으면 내 삶이 조금이라도 정리될 것 같았다. 그러나 정리는 되지 않았다. 정리된다는 것은 이해한다는 뜻이고, 나는 끝내 인간을 이해하지 못했다. 나는 인간이 왜 어떤 말에 웃는지, 왜 어떤 순간에 분노하는지, 왜 사랑을 말하면서도 상처를 주는지 아직도 잘 몰랐다. 나는 모르면서도 살았고, 모르는 것을 감추면서 더 오래 살았다. 그 감춤이 내게 남긴 것은 지혜가 아니라 피로였다. 나는 인간으로서 실격이라고. 그 판결은 분노가 아니라 체념으로 이루어졌다. 나는 울부짖지 않았고 누군가를 탓하지도 않았다. 탓할 힘도 없었고, 탓한다고 해서 내 안의 공포가 사라지지 않는다는 것도 알고 있었다. 나는 그저 조용히 결과를 받아들이는 사람처럼 스스로에게 너는 여기까지다 라고 말했을 뿐이다. 그 말이 나를 찢어놓지는 않았다. 오히려 그 말은 내게 이상한 편안함을 주었다. 실패한 사람에게 실패의 선언은 때로 숨쉴 구멍이 된다. 더 노력하지 않아도 되고, 더 버티지 않아도 되며, 더 정상인 척하지 않아도 되는 구멍. 나는 그 구멍으로 겨우 숨을 쉬었다. 숨을 쉰다는 행위가 내가 아직 살아있다는 증거였지만, 그 증거조차 내게는 기쁨이 아니었다. 나는 그저 숨을 쉬었다. 자동으로 습관처럼. 삶이 남겨놓은 과정에 의해. 사람들은 내 이야기를 들으면 묻는다. 왜 그렇게까지 되었느냐고. 어디서부터 잘못된 것이냐고. 그러나 내게는 시작이 없다. 잘못은 한 번에 시작되지 않았고, 조금씩 쌓인 불안이 내 몸을 조용히 잠식했다. 누군가가 나를 망가뜨렸다기보다는 내가 스스로를 숨기며 망가져갔다. 숨기는 것은 당장의 생존이었지만, 생존을 위해 숨긴다는 것이 결국 나를 죽음 같은 상태로 데려왔다. 나는 마지막으로 한 가지를 떠올렸다. 내가 정말로 원했던 것이 무엇이었는지. 나는 유명해지고 싶지도 않았고 위대한 사람이 되고 싶지도 않았다. 나는 그저 두렵지 않고 싶었다. 사람들 앞에서 떨지 않고 싶었고 웃음이 가면이 되지 않기를 바랐다. 그러나 나는 두려움을 이기지 못했고 웃음은 끝내 가면이 되었으며, 가면을 쓰고 살아간 시간이 너무도 길어져 내 얼굴이 무엇인지도 잊어버렸다. 끝이라 해도 커다란 사건이 있는 끝은 아니다. 나는 어떤 결론을 내리고 그 결론에 따라 조용히 사라지는 사람일 뿐이다. 하지만 이상하게도 내가 남긴 이 기록은 읽는 사람의 안쪽을 건드린다. 누구나 웃고 살고, 누구나 적당히 연기하며 살아가고, 누구나 들키고 싶지 않은 마음 하나쯤은 품고 있기 때문이다. 나는 그 마음이 어디까지 사람을 데려갈 수 있는지 보여주는 사례로 남는다. 그리고 그 사례를 바라보는 독자는 자신이 가진 가면의 무게를 잠시 느끼게 된다.
아주 잠깐이라도 숨이 막히는 것을 느끼게 된다.